আসসালামু আলাইকুম বন্ধুরা, কিতা কররা সবে? আশা করিয়ার আপনারা হকল খুব বেশি ভালা আছো। আলহামদুলিল্লাহ, আমিও খুব বেশি ভালা আছি। আর আইজকু খুব একটা বেশিও ভালা আছি, কারণ আইজকু আমরার সবর খুশির দিন। আইজকু অইলো ঈদে মিলাদুন নবী। আপনারা সবে জানইন, নয়া করি কইবার কিচ্ছু নাই। আর এই ঈদে মিলাদুন নবী নিয়া আপনারার সিলেটি নাটকর জনপ্রিয় অভিনেতা আক্কেল আলী ভাই একটা পোস্ট করছইন তানর ফেসবুক আইডিত। এই পোস্টটা খুব বেশি ভালা লাগছে আমার দেখিয়া, এরলাগি আপনারার গেছে শেয়ার করিয়ার। আর আমার বিশ্বাস আপনারারও দেখলে এই পোস্টটা খুব বেশি ভালা লাগবো। তো ভিউয়ার্স অকল, মাত অইলো গিয়া আইজকু আমরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্মদিন। আর এই জন্মদিনে আমরা সবর খুশি অইবারও কথা। কেন খুশি অইতাম না? কারণ ইলা মানুষ আর দুনিয়ার জমিনো কুনুদিন আর কেউ আইতা নায়। তো চলউক্কা, এখন আমরা দেখিয়া আই গিয়া আমরার আক্কেল আলী ভাই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্মদিনো কিতা পোস্ট করছইন তানরে নিয়া। তো এই পোস্টো তাইন লেখইন, "আজকে মোদের খুশির দিন, প্রিয় নবীর জন্মদিন, সর্বশেষ ও সর্বশ্রেষ্ঠ নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম। দুনিয়াতে যারা তার দেখানো পথ চলবে, পরকালে তারাই জান্নাতে যাবে, তারাই জাহান্নাম থেকে মুক্তি পাবে। আমরা তার উম্মত ও অনুসারী দল। আমরা তার দেখানো পথ চলি, সঠিক পথ পাবার জন্য। তিনি আমাদের কাছে দুটি জিনিস রেখে গেছেন, একটি হলো আল্লাহর কুরআন আর অপরটি হলো তার সুন্নত বা সুন্নাহ। রব্বুল আলামিন আমাদের সকলকে হেদায়ত দান করুন ও প্রিয় নবীর দেখানো পথে চলার তৌফিক দান করুন, আমিন।" তো বন্ধুরা, সিলেটি নাটকর জনপ্রিয় অভিনেতা আক্কেল আলী ভাইর এই পোস্টটা দেখে আপনারার কিলা লাগলো তা অবশ্যই কমেন্ট করি কইবা। আর ঈদে মিলাদুন নবী সম্পর্কে যদি আপনারার কুনু মতামত থাকে তাও কমেন্টো কইতে পারইন। ধন্যবাদ সবাইরে ভিডিওটা দেখার লাগিয়া। দেখা অইবো আগামী ভিডিওত।